హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ద బడీ యూట్యూబ్ ఛానల్. నేను ఈరోజు చూపించబోయే వాటర్ ఫాల్ వచ్చేసి పంచగాం వాటర్ ఫాల్ అనమాట. ఇది వచ్చేసి జార్ఖండ్లో ఉంది. ఇదిగోండి చూస్తున్నారు కదా, ఇదే చాలా నేచర్తో మన టూరిస్ట్ స్పాట్లలో ఇది ఒక టూరిస్ట్ స్పాట్. చాలా బాగుంది. ఈ యొక్క లొకేషన్కి పంచగాం వాటర్ ఫాల్ అని నేమ్ ఎందుకు వచ్చిందంటే, ఈ యొక్క నీరు వచ్చేసి 5 భాగాలుగా విడిపోతుంది అనమాట. అందుకోసమే పంచగాం అనే పేరు వచ్చింది దీనికి. ఇటు చూసిన ప్రకృతి అందాలు, తర్వాత ఇటు చూసిన రాళ్ళు, చాలా మంచి మంచి లొకేషన్ అన్నమాట ఇది. ఫోటో షూట్ చేయడానికి మాత్రం చాలా బాగుంటుంది. ఓకే, ఇక్కడ ప్రదేశం మాత్రం సిట్టింగ్ పొజిషన్ కూర్చోడానికి, కొంచెం రిలాక్స్ అవ్వడానికి, అప్పుడప్పుడు మనం డ్యూటీ చేసి చాలా అలసిపోయి ఉంటాం కదా, అందుకోసం అనమాట. ఈ యొక్క లొకేషన్ చూడండి. ఇప్పుడు పైకి వెళ్తున్నాను కదా, చూపిస్తాను పైన ఎలా ఉంటుందో. స్టెప్ ఎక్కిన తర్వాత ఇక్కడ నుంచి మొత్తం టాప్ ఆఫ్ ది వ్యూ అనమాట. ఈ యొక్క పంచగం వాటర్ ఫాల్ మొత్తం వ్యూ అనేది మొత్తం కనిపిస్తుంది మనకి. ఇవన్నీ చూస్తున్నారు కదా, ఇటు చూసిన ఒక లొకేషన్ మొత్తం ఒక ఫారెస్ట్ అనమాట. ఇది ఫారెస్ట్ వాటర్ వస్తుంది అనమాట. ఇక్కడ ప్రత్యేకత ఏంటంటే వర్షాకాలం మాత్రం ఇది చాలా అందంగా కనిపిస్తుంది అనమాట. ఇప్పుడు ప్రెసెంట్ అది సమ్మర్కి నేను వచ్చాను అనమాట. దీనివల్ల ఇది కొంచెమే వాటర్ నడుస్తుంది. ఇది ఫోటో షూట్ చేయడానికి సినిమాటిక్గా మనం చేసాం కదా వీడియోస్, షార్ట్లు తీయడానికి చాలా మంచిగా ఉంటుంది. ఇదిగోండి, ఇప్పుడు నేను దగ్గరికి వచ్చాను చూడండి. ఇక్కడ నేచర్ బ్యూటీస్ మాత్రం చాలా బాగుంది. లైఫ్లో అప్పుడప్పుడు ట్రావెలింగ్ చేస్తేనే కదండి అప్పుడప్పుడు రిలాక్స్ అవుతూ ఉంటుంది మన బ్రెయిన్ కూడా, చాలా హెల్తీగా ఉంటుంది. ఇది ఒక స్పాట్ మాత్రం సినిమాటిక్గా బాగుంది. అటు చూసినా మనం ఇక్కడ రెస్ట్ తీసుకోవచ్చు అనమాట ఈ లొకేషన్లో. ఇదిగోండి, ఇటు చూసిన ఫారెస్ట్ లొకేషన్ అనమాట. ఇక్కడ నుంచి నేను డైరెక్ట్గా కిందికి వెళ్తే కానీ అక్కడ వాటర్ ఫాల్ ఉంటుంది అనమాట. దారి కిందికి వెళ్ళడానికి దారి అనమాట. ఆ కిందికి వెళ్తే మనకి వాటర్ ఫాల్ అనేది మొత్తం వ్యూ కనిపిస్తుంది. చుట్టుపక్కల పచ్చని ప్రకృతి, రాళ్ళ మధ్యలో నుంచి వచ్చే నీటి ప్రవాహం చూస్తే చాలా రిలాక్స్గా ఉంటుంది. చూడండి చూడండి, ప్రదర్శన చూసుకోండి. ఇదే వాటర్ ఫాల్స్ అన్నమాట. ఇక్కడ ఫేమస్. ఈ యొక్క వాటర్ ఫాల్ దగ్గర రిలాక్స్ అవ్వడానికి మాత్రం వచ్చి బాగుంటుంది. ఫ్యామిలీతో పాటు ఫ్రెండ్స్తో పాటు వచ్చి వస్తుంది. నేనైతే సోలోగా వచ్చాను. మనం వచ్చేసి సోలో ట్రిప్ చేస్తున్నాం కదా, ఎక్కడికి వెళ్ళినా ఒంటరిగా వెళ్ళిపోతాం. అలా ఎలా చేస్తాం దానికి వస్తాం. ఈ ట్రిప్లో బాగుంటుంది. ఇదిగోండి, ఇది వాటర్ ఫాల్ చేసిన ఇదో హీరో వచ్చేసాడు. మన హీరో సంగతి మామూలుగా ఉంటుంది. ఓకేనా, దీనికి ఒక ప్రయారిటీ ఇచ్చి మనోడే. హాయ్ గైస్, ఈరోజు వచ్చేసి పంచగంగ వాటర్ ఫాల్స్ అండి. ఈ వాటర్ ఫాల్స్ జార్ఖండ్లో ఉంది. ఓకేనా, ఇది వచ్చేసి లొకేషన్ వ్యూ. మరీ ముఖ్యంగా చెప్తున్నాను, లొకేషన్ వ్యూ. ఓకే, ఎట్టకేళ్ళకైతే కంప్లీట్ అయిపోయింది వాటర్ ఫాల్ 2 అనేది మన టాస్క్లో. ఇంక వెళ్ళిపోవడం ఈ నుంచి వెళ్ళిపోదాం. హాయ్ గైస్, ఇట్స్ మీ బడీ యూట్యూబ్ ఛానల్. ఎక్స్ప్లోర్ ఇన్వాల్వ్డ్.
సమాధి ఉంటుంది కదా సెంటర్లో. तीसरा चौथ पंचघाघ झरना ఇది కొంచెం పర్లేదు. మనకు కావాల్సిందండి సంపాదన. చాలా టైం పట్టింది రా. పూలు బులానే కదా. That's you dog. You babe. అమ్మా దేవుడా, కొంచెంసేపు ఆడుకోవాలనిపిస్తుంది. తాళం వేశారు పిల్లగాళ్ళకి. డిజైన్ ట్రై చేసి అక్కడ ఫ్లోయింగ్ 1 అనమాట, ఇది ఫ్లోయింగ్ 2. వర్షాలు లేక బాగా రాలేదు. ఇంకా వర్షాలు పడితే ఫ్లోయింగ్ తట్టుకున్న ఫ్లోయింగ్ రాదు. డబల్ ఉంది. స్ట్రెచర్ స్ట్రెచర్ స్ట్రెచర్